टोटापाड़ा के सामने उतरने के पास उसका आगे का सिर घूम गया है। देखने में बहुत ही टिपिकल और असुविधाजनक दिखाई दे रहे हैं। करना हम लोग का टोटापाड़ा के सामने उतरने के पास পাড়া যাওয়ার সময় মাঝ নদীতে হঠাৎই আটকে পড়ল যাত্রীবাহী বাস। বাংড়ি নদীতে হঠাৎ জলস্ফীতির জেরেই মাঝ নদীতে আটকে যায় এই বাসটি। অল্পের জন্য প্রাণে রক্ষা পান ওই বাসের সব যাত্রীরা। এই ঘটনার জেরে আতঙ্ক ছড়িয়ে পড়ে বাসে সবার যাত্রী সহ নদীর পার্শ্ববর্তী এলাকার বাসিন্দাদের মধ্যে। এই মুহূর্তে আপনারা যেই ছবি দেখতে পাচ্ছেন, হঠাৎ করে জলস্ফীতির কারণেই কিন্তু যাত্রীবাহী বাস আটকে পড়েছে মাদারিহাট থেকে টোটোপাড়া যাওয়ার সময়। বাংড়ি নদীতে হঠাৎ জলস্ফীতির জেরেই মাঝ নদীতে আটকে যায় বাসটি। অল্পের জন্য প্রাণী রক্ষা পান বাসের যাত্রীগণ। এই ঘটনার জেরে আতঙ্ক ছড়িয়ে পড়েছে সব যাত্রী সহ নদীর পার্শ্ববর্তী এলাকার বাসিন্দাদের মধ্যে। करना हम लोग का टोटापाड़ा के सामने उतरने के पास उसका आगे का सिर घूम गया है। देखने में बहुत ही टिपिकल और असुविधाजनक दिखाई दे रहे हैं। करना हम लोग का टोटापाड़ा के सामने उतरने के पास उसका आगे का सिर घूम गया है। देखने में बहुत ही टिपिकल और असुविधाजनक दिखाई दे रहे हैं। करना हम लोग का टोटापाड़ा के सामने उतरने के पास उसका आगे का सिर घूम गया है। देखने में बहुत ही टिपिकल और असुविधाजनक दिखाई दे रहे हैं। करना हम लोग का टोटापाड़ा के सामने देखने में बहुत ही टिपिकल और মাদারিহাট থেকে টোটোপাড়া যাওয়ার সময় মাঝ নদীতে আটকে পড়ল যাত্রীবাহী বাস। বাংড়ি নদীতে হঠাৎ জলস্ফীতির জেরেই মাঝ নদীতে আটকে যায় বাসটি। আপনারা এই মুহূর্তে যে খবর দেখছেন, সেখানে কিন্তু যে ছবি দেখা যাচ্ছে, হঠাৎই মাঝ নদীতে আটকে পড়েছে যাত্রীবাহী বাস এবং যার পরনে আতঙ্কগ্রস্ত হয়ে পড়েছিল সেই যাত্রীবাহী বাসের সকল বাস যাত্রী এবং নদীর আশপাশের লোকজন। মাদারিহাট থেকে টোটোপাড়া যাওয়ার সময় মাঝ নদীতে আটকে পড়ল যাত্রীবাহী বাস। বাংড়ি নদীতে হঠাৎ জলস্ফীতির জেরেই মাঝ নদীতে আটকে যায় বাসটি। অল্পের জন্য প্রাণে রক্ষা পান ওই বাসের সব যাত্রীরা। এই ঘটনার জেরে আতঙ্ক ছড়িয়ে পড়ে বাসের সব যাত্রী সহ নদীর পার্শ্ববর্তী এলাকার বাসিন্দাদের মধ্যে। टोटापाड़ा के सामने उतरने के पास उसका आगे का सिर घूम गया है। देखने में बहुत ही टिपिकल और असुविधाजनक दिखाई दे रहे हैं। करना हम लोग का टोटापाड़ा के सामने उतरने के पास उसका आगे का सिर घूम गया है। देखने में बहुत ही टिपिकल और असुविधाजनक दिखाई दे रहे हैं।